됐다. 준비. 오뎅 같아. 그 소리 들어봐. 해봐. 그냥 빠진다. 빠져. 오. 어묵 같아. 누가 가르쳐줬어 이렇게 하는 거? 그냥 하는 네가 거? 하는 거야? 응. 그러면 친구들이 친구 어디서? 자기 생크파이 해볼 때 응. 이거 해봤대. 그렇게 알려줬어? 응. 위에 싹 들어가면 쏙 빠진다고? 응. 그럼 겉에 것만 맛있다고.